వెల్కమ్ టు అవర్ ఛానల్. ఇప్పుడు నేను వచ్చేసి పొటాటో ఆనియన్ కర్రీ చేస్తున్నానండి. ఇది చాలా ఈజీగా సింపుల్ అండ్ సూపర్గా ఉంటుంది. 2 మినిట్స్ 3 మినిట్స్లో మనకు రెడీ అయిపోతుందండి. ఇప్పుడు నేను ఇందులో వచ్చేసి ఆయిల్ అండ్ ఆలుగడ్డ ప్లస్ ఆనియన్ వేసుకున్నాను. ఇంకేం వేసుకోలేదు. ఇందులో జీలకర్ర ఆవాలు అవన్నీ ఏం వేసుకోవద్దు. సింపుల్ అండ్ సూపర్ కర్రీ కదండి, చాలా బాగుంటుంది. ఒకసారి ట్రై చేసి చూడండి. ఇప్పుడు నేను ఇందులో ఇంకొక వచ్చేసి కొద్దిగా పసుపు వేసుకుంటున్నాను. ఇప్పుడు నేను ఇందులో పసుపు వేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి కారం సరిపడినంత వేసుకోండి. ఎక్కువ తింటే ఎక్కువ వేసుకోండి, నేను ఎక్కువ వేస్తున్నాను. నెక్స్ట్ వచ్చేసి సాల్ట్ సరిపడినంత వేసుకోండి. ఇందులో కొద్దిగా నేను చికెన్ మసాలా వేసుకుంటున్నాను. ధనియా పౌడర్ అది నేనే చేసుకున్నాను ఇంట్లో, ఆ పౌడర్ వేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి కొద్దిగా అల్లం వెల్లిగడ్డ పేస్ట్ వేస్తున్నాను. ఒక 1 టీ స్పూన్ కొబ్బరి పొడి వేసేసుకుంటున్నాను. వేసుకున్న తర్వాత ఇది కలిపేసుకోండి మంచిగా. ఇప్పుడు దీన్ని కలిపేసుకోండి. ఇది మనం ఎప్పుడైనా ఇన్స్టెంట్గా ఫంక్షన్స్కి వెళ్ళి వస్తే కానీ మనకు తొందరగా ఎక్కడైనా జర్నీ చేస్తే మనకి ఈజీ ప్రాసెస్లో తొందరగా అయిపోతుందండి. కర్రీ చాలా బాగుంటుంది, టేస్ట్ కూడా. వేసుకున్న తర్వాత ఇందులో మనం కొన్ని వాటర్ వేసుకోండి కొద్దిగా. ఫస్ట్ మంచిగా చిక్కగా గ్రేవీ లాగా కూడా చేసుకోవచ్చు, సూపర్గా ఉంటుంది. వేడి వేడి రైస్లోకి చాలా బాగుంటుంది. సాంబార్ అవన్నీ పెట్టే బదులు ఇది ఒక కర్రీలా చేసుకున్నారంటే సింపుల్ అండ్ సూపర్ ఉంటుంది. కంపల్సరీ ట్రై చేసి చూడండి, చాలా బాగుంటుంది. ఆనియన్ ఆలుగడ్డ కర్రీ మనకి ఈజీగా 2 మినిట్స్లో రెడీ అయిపోతుందండి. ఉడుకుతుంది కదా ఇది మంచిగా. నెక్స్ట్ తర్వాత మళ్ళీ ఉడికిన తర్వాత కొద్దిగా మనం ఈ ఆలుగడ్డను చూసుకోవాలి. ఒక 2 మినిట్స్లో ఉడికిపోతుంది. ఇది కూడా 90% ఉడికిపోయింది. కర్రీ దగ్గరికి పడింది కదా. మనం చిక్కగా కావాలనుకుంటే చిక్కగా చేసుకోండి, లేకపోతే దగ్గరికి ఇలానే తినాలనుకుంటే ఇలానే తినేసేయచ్చు. 2 మినిట్స్లో రెడీ అయిపోయే కర్రీ అండి, చాలా బాగుంటుంది. కంపల్సరీ ట్రై చేసి చూడండి. నేను ఇది కొద్దిగా గ్రేవీ కావాలనుకుంటున్నాను, అందుకని నేను ఇందులో కొద్దిగా వాటర్ యాడ్ చేసుకుంటున్నాను. కర్రీ అయిపోయిందండి, కర్రీ ఉడికిపోయింది, బాగుంటుంది. కంపల్సరీ చూడండి, ట్రై చేయండి. దగ్గరగా అంటే దగ్గరగా వండుకోండి, వాటర్ వేయకుండా. లేదు అంటే వాటర్ వేసుకొని ఇట్లా పలుచగా చేసుకున్నట్టయితే మీకు సాంబారు చారు అలాంటివి చేసే అవసరం ఉండదు. ఈజీ ప్రాసెస్లో తొందరగా అయిపోయడానికి కుకింగ్ అండి. ఫస్ట్ టైం నా ఛానల్ చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి అండి. నెక్స్ట్ వీడియోలో మేము ఉంటాను. బాయ్ బాయ్. స్టే హోమ్, స్టే సేఫ్.